โตจะเอาลูกสาวเฮาเป็นนางลูกนางเมียแม่นบ่หมอ เออ โตสิเอิ้นเฮาว่าจังได๋ เออ อีหยังก่อน สิเอิ้นกันว่าจังได๋โตกับเฮานี่ พ่อใหญ่ลาวบอกว่าเสี่ยวฮอดมื้อตายนั่น เสี่ยวนี่ขาดบ่ได้ เป็นหยังก็ซ่างเสี่ยวมันขาดบ่ได้เด้ โอ้ แต่ว่าเฮานี่ได้ลูกสาวโต แม่น แต่ว่าโตมันได้ด้วย สิเอิ้นกันว่าจังได๋บัด เอิ้นคือบ้านโสกแก้งเอิ้นนี่แหละ เอิ้นแบบใด เอ้า ตัวเฮาก็สิเอิ้นโตพ่อเฒ่าเสี่ยวจังซี่ล่ะ โอ้ เฮาก็สิเอิ้นโตลูกเขยเสี่ยวติซั่น เออ มาสั่งว่าแต่ เจ้ากัน โอ้ บ่กะซั่นก็เอิ้นเสี่ยวพ่อเฒ่า เอาแต่ว่าจังซี่เฮาขอหน่อยหนึ่งเด้อ ขอหยัง เฮาสิสอนแหน่จักหน่อย เพราะว่าโตนี่เป็นลูกเขยเฮา เฮาต้องสอนเด้ โอ้ เออ ฮีตไพร่ของเขยเพิ่นว่า ว่าเบิ่งพ่อเฒ่าเสี่ยว ลูกเขยเสี่ยวสิพัง เออ เอาจังซี่หมอ เออ คันโตได้ลูกสาวเฮาไปแล้วเบิ่งให้มันดีเด้อ เออ เฮาบ่ขอดอก เฮาขอสองยาม ยามหยัง ยามนอนนั่นให้เมียนอนก่อน เออ มันให้เมียนอนหลับแล้วผัวแก้วเจ้าค่อยนอนเด้อ ยามนอนนั่นให้เมียนอนหลับก่อน ให้เมียนอนก่อน บ่ได้ บ่ได้ มันบ่ถืก พี่น้องบ้านโสกแก้งบ่เคยเฮ็ดแนวนั้น เป็นหยัง ตำราพ่อตำราแม่แต่ปู่แต่ปู่เพิ่นก็บ่เคยสอน เพิ่นสอนว่ายามนอนนี่ให้ผัวแพงนอนก่อน บ้า มันไป เออ มันบ่ได้นอนก่อนหรอก มันไปไต่หนูอยู่ มันไปเดิก เอาไปเดิกก็นั่งถ่าติละเนาะ เอ้ย ออนซอนสิมานั่งถ่าหนังจบตั้งแต่ 5 ทุ่มพุ้นเว้ย เอาจบก็นั่งถ่าติละ นั่ง ถ่าจะได้มันมาตี 1 มันก็หลับก่อนตั๋ว เอาก็นั่งแบบหลับๆก็ได้ตั๋ว นั่งจะได้นั่งแบบหลับๆ นั่งหลับๆ คือไม่ออกมาฟังเทศน์นั่งหลับก็มีมื้อนี้ล่ะ นั่นล่ะ จังได๋จะได้เมียก็ต้องนอนก่อน เออ อันยามสองมานี่ เออ ยามกินนั่นก็ให้เมียกินก่อน เออ เมียกินอิ่มแล้วผัวแก้วเจ้าค่อยกิน ตำราบ้านใดอีกบัด ตำราเฮานี่ล่ะ บ้านโสกแก้งบ่ได้สอนแนวนี้ มึงไป สอนแบบใด ยามกินข้าวให้ผัวแพงกินก่อนสามคำจังค่อยจ้ำ นางหล้าจังค่อยตาม มันบ่มาง่าย เขาเฮ็ดกินเขาก็สิกินก่อนตั๋วเนาะ เห็นบ่ คำเว้าคำจาเพิ่นยังว่านั่น ว่าจังได๋ ผัวเมียหนี้กูมึงให้ผัวว่า ข้อยและเจ้าให้เมียเว้าผู้เดียว กู เพิ่นว่า ผัวเมียหนี้กูมึงจะได้ว่า ข้อยและเจ้า ให้ยามเจ้าเว้าของกันตั๋ว ที่บ้านโสกแก้ง แต่ว่าส่วนมากนี่ผัวสิเว้าม่วนๆ แล้วฮู้บ่ว่าเป็นหยังแม่ญิงกินก่อน เป็นหยัง ห้วย เขาเป็นผู้เฮ็ดแหม เอา ตั้งแต่หลวงพ่ออยู่วัดเนี่ยสิสันเทื่อหลังเด้อ อันนั้นเขาเอิ้นซิม ซิมไส สมบักหุ่งเบิดเป็นครกยังสิมาเอิ้นซิม ซิมหลายคน สมพอแต่แม่ครัวหมู่แปดมีแต่ผู้อ้วนละ ซิมก่อนพระ เพิ่นอุดม เพิ่นอุดมสมบูรณ์ เออ ขนาดบักพร้าวเพิ่นก็ซิมแล้วหั่น เอาจังซี่หมอ เออ เพิ่นเอาไปสองแซงสามแซงเพิ่นไปซิม แต่ว่าเหลือมาสามหน่วย เอา เพิ่นก็อยากฮู้ว่าหน่วยไหนมันหวานบ่หวานนี่ล่ะเนาะ โอ้ เพิ่นซิมเบิ่งเนาะ ตัวซิมแล้วบ่หมอ เฮาซิมแล้ว เป็นจังได๋ซิมน้ำบักพร้าว เป็นตาใหญ่เป็นหนาบ่ น้ำมันหน่อยเสียว บ่พอครึ่งท้องเฮาจำเนี่ย บักห่านี่กินหลายเว้ย เอาสรุปละตกลงปลงใจว่าสิเอาไปแม่นบ่ เออ บัดนี้ เอา เฮาก็สิลาเมือเด้อพ่อเฒ่าเด้อเสี่ยว เบิ่งสุขภาพร่างกายดีๆ คันโคโรนามาก็ฟ้าวเตะมันหนีเด้อ อีหยังโคโรนา โรค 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 โอ้ อย่าลืมใส่ผ้าปิดหูหลังเด้อเสี่ยว หมอนี่มันอนามัยอีหลีวะ เดี๋ยวเฮาสิ ฮะ เฮาเอามาสองอัน อันหนึ่งเฮาสิให้นางอมิตตา โอ้ อันหนึ่งเฮาก็สิใส่ของเฮาไว้ แสดงว่าหมอนี่ฮักเมียเติบตัวนี่ ตัวเฮาย่านมันเอาโรคมาแพร่เฮา เบิ่งหน้ากลัวมึงเดี๋ยวโรคไปแพร่เขา เอาว่าจังซี่ ตัวสิพา ตัวสิไปเลยบ่ดี เออ เอาไปก็ไปขนาด ไปเองบ่ ขี้บ้าเอ้ย เบิ่งทีละอย่าง ไปไวๆล่ะมัน ไปไวๆ ไปหวังๆ บ่เหลียวหลังเอิ้นสั่งได้ยายเอ้ย เออ พูดเห็นบ่เพิ่นเอิ้นน้ำก้นอยู่ บัดนี้นะ เอาละเด้อจุมเดิง ขอแต่พามันได้ น้อยหน้าดามิตรดาดแดงเอ้ย พอปันมีเงินแสนนะ ใส่ถุงกันเอาไว้ บ่มีหม่องลงละยาย ตันไว้หั่นละ อย่าให้มันลง มันลงดูหลาย มันสิหัวจักกระเทียมลงหั่น เออ นะ พอปันมีเงินแสนนั้นใส่ถุงเอาไว้แล้ว พาไปถึงบ้านนะ เฮือนซานตูบกระท่อมได้เมียน้อยแนบข้างนะ ปานได้สร้างหมื่นโต นี่ มีแต่หัวยุ่มๆ จิตใจสุมไทยบ้านนะ คันเมียนอนตื่นสายก็สั่งตามบ่มีเว้า ตั้ง เอาใจกันไว้ ผัวเมียบ่ปล่อยด่า มีแต่ด่านาดลา เป็นเมียพราหมณ์จะแม่นของเฒ่าพราหมณ์ได้นัดนอง มันหัวหยุ่มดอกอยู่ในนี่ อันนี้ใจของพราหมณ์ดีแท้ บ่หลีกแวะไปทางใด มันบ่มีเงินคำกะซ่างตามตัวเจ้า ว่าแต่เอานางแก้วมิตรดา มาสอนคู่ เงินกะแม่นเงินคานี้ เมียกะแม่นเมียคานี้ พราหมณ์เฒ่ากะจึงเอา แก้แก้คิดบ่เจ้าได้เมียหนุ่มซุมสาว แม่นไปไปกะลือซา ซากันไปได้เนี่ย คันแม่นได้เมียแล้วกะตับเต่าที่หาพะนะแม่ใหญ่เอ้ย ส่วนเอานางอมิตรดานั้นก้าวขึ้นเมือบ้านสุขสำราญเกษมสร้างนะ อีตาพราหมณ์ได้เมียหนุ่มย่างไปใส่ มีแต่ว่ายุ่มๆ บ่ปานใด หน่วยมณีเนี่ย สุขอยู่ในโลกนี้ก็คือตอนเมียรัก อันว่าเงินหรือทองแม่นบ่มีก็ตามแล้ว อมิตรดานางแก้วถือครองตามซอง ทำแต่ดีถูกต้องบ่มีใดหรอกในแนงเด้อ ของอันใดเปิ้นแจ้งนางกะเล่าปฏิบัติถือตำสา มีวัดบ่ไหลพังตัวเล่นจนผู้หญิงแถวนั้นนะ เขาสิงสั่งพร้อมแหน่งนายให้นางจงแจ้งได้ตีขาดอกไหลกุมเนี่ย อีตาพราหมณ์ก็แห่งกุมเห็นเมียทุกข์อกใจ นางบอกไปหาคนมาซอยตีนตั้งใส่ จำใจพราหมณ์มโนเฒ่า เสียวใส่หนออุ่นเข้าบ่มีกอกหม้อสิขอได้ก็บ่พอเนี่ย มื้อหนึ่งหนอนางอมิตรดาเจ้าไปลงท่าน้ำเขาพะนะแม่ใหญ่เอ้ย เสียงเขาจาหากเขาแซวซากันไหลล้นแน่ คนเห็นนางอมิตรดาแล้วเสียงแซวเอิ้นใส่ พวกพ่อใหญ่แม่ใหญ่พราหมณ์มโนขี้ร้ายกะทั้งเว้าด่าปานนางเอ้ยแน่ อุกบันฟ้าสิแตกม้างบ่จักเฮ็ดแนวใด นางอมิตรดาจึงบ่คิดดอกว่านำพ่อน้อย มึงนี่เป็นเด็กน้อยมาได้ผัวคนเฒ่า เสียงเขาแซงว่าว่า นางอมิตรดาจนว่าปากบ่ได้แสนเศร้าเก่าหมอง นางจึงแน่มองห้องโฮโพสังกา กลับขึ้นมาเฮือนพราหมณ์ในเก่าจ๋าขี้คอย พราหมณ์เหลียวเห็นว่าเป็นหยังน้อน้อยอมิตรดาเมียพี่เจ้าเป็นหยังจังไห้มาเยื่อๆ จังซี่ ขี้เข็บก็บ่ได้ตอด ขี้เข็บแม่งอดตอดเจ้าลือนางเอ้ย อมิตรดากะจังว่าพี่พราหมณ์เอ้ย ขี้เข็บก็บ่ได้ตอด แม่งอดก็บ่ได้ต่อยข่อยดอกนาอีตาพราหมณ์นา จากนั้นนางอมิตรดาจึงได้กำกำปั้นฟาดปากบักพราหมณ์ดังโพ โธ่อีห่ามึงเอ้ย กูถามดีมึงสั่งมาบ่ปากกูกากซาก มึงสั่งมาแก่แสนอนางนอ จากนั้นแล้วนางอมิตรดาก็จึงว่า พี่พราหมณ์เอ้ย คันบ่ไปหาคนใส่มาให้น้องก็สิกลับเต้าบ้านนะ ภูมิสถานบ้านเก่าข่อยบ่อยู่ให้เจ้าอันซาแล้วดอกสูอันแน่ พอแต่ว่าเท่านั้นพราหมณ์จึงได้เว้าจาต่อดอกลงไป พะนำพ่อใหญ่ พะนำแม่ใหญ่เอ้ย พราหมณ์จึงได้จาคำไขอันเก่าจาแตงตานนะ ตอนนี้ไปนางอมิตรดา อย่าสิไปตักน้ำทำครัวคือเก่า พี่พราหมณ์ผู้เฒ่าๆ สิทำให้ดอกสูอันแน่ นางอมิตรดาก็จึงว่า พี่พราหมณ์เอ้ย เนี่ย นางบ่เคยสาแล้วสามีเป็นทาสแม่นสิทุกข์ยากหาย นางน้องก็บ่เอา แต่ว่าขอให้เจ้านี้ เนี่ย นางอมิตรดาก็จึงว่า ในตอนนี้ นางบ่เคยสาแล้วสามีเป็นทาสแม่นจะทุกข์ยากหาย ตัวน้องนี่บ่เอา แต่ว่าขอให้เจ้าไปขอคนใส่มาตั้งตีนใส่สวง คันบ่ทำจังซั่นนั้นตัวลากะด่วนนี้ เนี่ย พอแต่ว่าส่ำนี้พราหมณ์ก็จึงได้ว่านางเอ้ย อันว่าเงินคำแก้วของเฮามันหายากเสียแล้ว แสนว่าลำบากหายปานนั้นก็บ่กินนี่ แล้วเขาสิกินอยู่ท้องอะแลงเช้าก็บ่มี มีหนำซ้ำเจ้านี้ยังสิให้ไปตักน้ำเนี่ย มีหนำซ้ำเจ้านี้สิไปขอคนใส่มาตั้งตีนใส่ตวงว่าตินาง อย่าแต่เฮ็ดจังซั่นนะ แนวนั้นพี่บ่เอาเลย ว่าแต่พอว่าแล้วนางอมิตรดาแก้วก็บอกที่เป็นมา คันแม่นเจ้านี้บ่ไปเอาคนใส่มาตั้งตีนใส่สวง สิได้กลับเต้าบ้านแน่ เสมอด้ามดอกดังไม้ พราหมณ์ก็จึงได้ว่า ตานางเอ้ย คันแม่นหาคนใส่ หาเหาก็ยากกว่า คันหาเหาอยู่หัวก็ยังยากกว่านั้นดอกดีล่ะ แม่อนงเอ้ย เนี่ย ถ้าจั่งซั้น พี่สิตกลงให้ ไปไวมาง่าย ให้เจ้าเตรียมห่อข้าวหลายล้นใส่ถุง นางเอ้ย เตรียมเอาของมาให้ ของกินบ่อนสิยัง คันแม่นแต่งให้แล้ว พราหมณ์เฒ่าสิจากนางเอ้ย จากนั้นนางอมิตดา จั่งได้แต่งห่อข้าว พร้อมพำหลายประการแม่ใหญ่เอ้ย หลายๆ แนว ยังได้ตรงพราหมณ์เฒ่า เอาบัญชีมาเว้าอันถามดูถ้วนที ฟังนายตาชี้ ฉันจะกล่าวบทไป ฟังนายตาชูโชค ฉันจะยกทะเบียนการมาแล้วใส่ เอามีข้าวเม่าข้าวพองเป็นของพราหมณ์กิน มีกระถินกระเจด ดอกเกดให้พราหมณ์ดม มีข้าวต้มหนึ่งห่อและปลาหมอหนึ่งถาด ฉันจะยัดใส่ย่ามให้พราหมณ์ไปกินแน่ พราหมณ์ก็จึงได้เลียนเลียนย้ายเดินทางสิเข้าป่า จากพลาถิ่นกว้างไกลข้าง ห่างอินู เนี่ย มันก็จึงได้คิดสลาดฮู้ยามสิจากทุนวิทย์ คิดนำเมียยันขอรอนั้นห่วงหลังพะวังนา พี่จะไปหลายวันนะอมิตตา มันสั่งเมียมันแม่ใหญ่ ไปแล้วแม่ใหญ่ จักไปทางใดบุ นะ เบียดสาลากว้างไปเสไสไปสืบข่าวว่าพระเวสเจ้าได้เดินเข้าดอกสู่ไป นะ มันก็บ่ได้ซ้า จนถึงป่าไพรสนพะนะแม่ใหญ่เอ้ย จนไปถึงพุ้นบ่อนนายพรานได้ลัดด่าน หมานายพรานเต้นเข้า ทั้งกัดเอาคาบสนนอง เฒ่าพราหมณ์จองอาไม้กระทั่งให้ดอกคำไม้ นะ หมาอีแดงคาบก้น หมาบักด่างกัดตรงไล่ เชะ มันคือไล่แฮงแต่เนี่ย แสดงว่าบักห่าเดี๋ยวมันย้านตายบ่ยาย เอ้ย หมาไผผูกไว้เด้อ หมาวัดมันคือฮ้ายแต่เนี่ย สมพ่อเข้าห้องน้ำบ่กล้าเข้าเด้อ ตัวดำๆ มันนอนเฝ้าอยู่ยาย ขนาดหมาอีแดงกันยังเป็นตาย้าน หมาอีดำสิบ่เป็นตาย้านจั่งใดเนาะใหญ่เนาะ เนี่ย หมาอีแดงคาบก้น หมาบักด่างกัดถงลาย ของสัตว์ไส้เต็มดิน แม่นบ่มีหยังได้ นายพรานเอาหยังนา ขาธนูขึ้นโกง แน่ใส่ตุงไว้เรียบร้อย เตรียมตั้งว่าสิยิง เนี่ย ยิงมึงละบัดนี้ แน่ใส่กระบุงตา พราหมณ์จึงได้เฮฮาเสียงว่าอย่ายิงนะเฒ่า กูนี่เป็นเศร้าเสื้อสีพีนคราช จะเชิญองค์พญาเวสเจ้าขึ้นเข้าสู่นคร เนี่ย มึงอย่าฟ้าวรีบร้อนหยุดยิงก่อนเป็นไผ มึงอย่าฟ้าวรีบร้อนหยุดยิงก่อน ฟ้าวมาดูว่าตัวกูนี่เป็นไผในย่างพายตรงเป นายพังฟังดีแล้ว หลงล้มเท่าพันแก่ ว่าแม่นจริงแท้ๆ ก็เลยไหว้พ่อใหญ่พราหมณ์ สุบุโศกลาวสลาดแม่ใหญ่ ลาวแล่นขึ้นต้นไม้ ย้านตายแม่ใหญ่ เขาเอาหน้าธนูขึ้นสิยิงลาวปั๊บ ลาวก็คิดได้ว่าเมียลาวนี่ตำแจ่วปลาแดกบองใส่กับบั้งไม้ไผ่ไว้แม่ใหญ่ ลาวว่าบักนี่มันคือคนโง่อยู่บักพานนี่ ลาวก็เลยจับเอากระบั้งปลาแดกบองขึ้นมา แล้วก็อ้างเลยแม่ใหญ่ กูนี่เป็นราชทูตเมืองสีพี สิมาเชิญพระเวสเจ้า มึงขึ้นเข้าสู่นคร มึงเห็นบ่กระบั้งพระราชสารเนี่ย ลาวว่าแม่ใหญ่ จับได้กระบั้งปลาแดกขึ้นแล้วก็ย่อใส่โลด บักห่านั่นก็บ่เลยบ่พ้อคนเมืองสีพีจักเทื่อ ก็ว่าแม่นเขาเว้าจริงแม่ใหญ่ บ่คิดว่าผู้เฒ่านั่นสิต้มเจ้าของ ก็เลยไหว้กระบั้งปลาแดกซ้ำแม่ใหญ่ เพิ่นก็นึกว่าแม่นของแท้ บัดนี้ มึงอย่าใส่เฮ็ดจังซั่นเด้อว่าซั่น มึงยิงกูตาย มึงสิถืกประหารเจ็ดชั่วโคตรตระกูลนะว่าซั่น ย้านเป็นสั้นๆ เส้นๆ แล้วบัดนี้ใหญ่ มึงเอามหากายเกินให้กูลงเด้อว่าซั่น ผูกหมามึงไว้ เอาพ่อใหญ่ลงไปว่าซั่น พุ้นลาวสั่งบ่ได้ย้าย เพราะนั้นพราหมณ์สุโศกลงมาแล้ว พรานเจตบุตรก็ย้านกลัวความผิดแม่ใหญ่ กลัวความผิดเฮ็ดจั่งใดล่ะ เอาจังซี่พ่อใหญ่ อยู่นำผมซะจักคืนให้ผมไถ่โทษแหน่เถาะ ผมตาบ่ถึงของห้าง ลาวว่า เฮ็ดจั่งใดล่ะยาย เพิ่นสิไปล่าเก้งล่ากวางมาสู่กิน มื้อเช้าค่อยไปเนาะ ว่าซั่น สู้โศกลาวสลาดเด้อยาย อยู่บ่ได้ดอก ว่าซั่น คันอยู่นำเขานี่ เขาสิถืกกินกะบั้งปลาแดกเพิ่นแม่ใหญ่นะ ราชการด่วนแท้ ไปหน้าบ่รอ พ่อใหญ่อยู่บ่ได้ดอก ว่าซั่น แท้ที่จริงล่ะอยู่นั่นอยู่ได้อยู่ยาย แต่ว่าย้านเขาจับโตได้ ไล่โตทัน เพิ่นเสี่ยงสนนะใหญ่ สิไปแล้ว ว่าซั่น บ่ได้ดอก พ่อใหญ่อยู่นำโตบ่ได้ดอก ฟ้าวแฮง ว่าซั่น ราชการด่วนเด้ พ่อใหญ่เบิ่งหน้าโลด ว่าซั่น ตัดสินใจไปทางหน้าเลยแหละแม่ใหญ่เนาะ แน่ ผ่านฟังดีแล้วหลงลมพำแก่ ว่าแม่นจริงแท้ๆ ก็เลยไหว้พ่อใหญ่พราหมณ์ แน่ แล้วจึงได้แต่งข้าวน้ำโภชนาอาหาร ตาพราหมณ์รับประทานอิ่มหนำสำราญแล้ว นี่แหละแม่ เพิ่นว่าใจดีแล้วของคนมีทุกที นักเลงพ่อคนบ่ดี ย่อมสิโง่ได้แท้ เป็นหน้าดอกไงตาย บรรยายมาถึงนี้ เอวังทีโจไว้ก่อนแน่ กันสู้ซกมี 79 ประการถ้าทวนทวนแน่ สิย่อมวนดอกอวยลง นะ เอาละเด้อจมเด้อเครื่อง พ่อมาสุริเยศย่อย ค่อยค่ำลงแดง นกกระแยงขึ้นหังกะกอมเมียนอนสอนแน่ นั่นแต่โดนหลายมือ เฒ่าพราหมณ์เดินดงเล่า ได้ยินเป่าป่าฮ้องขนองเล่า เห็นพายพราหมณาหลวงใหญ่ เข้าถึงเขตเจตบุตร หลุดไปถึงเทิงเขากับพักเซาดอกยังหันแน่ พ่อมาสุริยุขึ้นแน่ บูรพาฟ้าหงเฒ่าพราหมณ์มุ่งมาดนา ลาทานผ่านดงแม่ย่า แน่ เสร็จเรียบร้อย พายจากพราหมณ์จากปอยหนี มอบไมตรีดวงจิต จิตบ่ลืมคำเว้ากัน มันขึ้นไปห้องสีพีนครราช ไปทูลพระบาทเจ้าทรงฮู้สู่ประการ แน่ สิไปบอกว่าท่านต้อนรับปาใสพานเอ้ย พญาศรีสนไซต้องซื่นสมย่อยองแน่ จักเอาของมาให้เป็นรางวัลอันบักใหญ่ นี่หยังน้อเฮาอยู่ป่าไม้ เงินสิใช้กะบ่มี แน่ คันบ่ได้มื้อนี้ มื้อใหม่กะยังมี อันคุณงามความดีแม่นบ่ไหลลืมสิ้นแน่ พราหมณาล่วงลิ้นหลายประการ ก้อยกล่าวแม่ย่าเอ้ย นายพรานบอกแก่เจ้าทางเข้าดอกสู่ดงแน่ ให้พราหมณ์ขึ้นโคกโค้งตรงใส่ภูผา เดินไปทางหน้าป่าสันตันซอง สกุณาหำห้องกระดังกองสนั่นไป สารพัดหมู่ไม้ย่อยใหญ่เป็นตันหนอโยมหนอ มีหมากทันแค่ฝอยค่อยกินตังเขา กกกระเดาหลายต้น กกกระโดนหลายซ้ำ มีต้นตำกับทั้งมีม่วงพร้อมกะไหลล้นดอกเอ็ดหลี เอาละเด้อจุ่มเด้อ นอกจากนี้มีอยู่ตั้งหลายแนว เกิดเป็นแถวในดง ค่อยตรงไปทางหน้า มีชมพูไม้หมากหว้า ทุ่มพรไม้หมากเดือ มีฮอดช้างฮอดเสือ อยู่ในดงดันดาวทางหน้าป้องสิไป ไผบ่เคยดงเขาเดินเขาดงเล่าแสนเล่า มีทั้งผีเปรตเป้าพร่ำเฒ่า จงระวังนะ มีพระฤาษีอยู่ยังในระหว่างทางสิไป เพิ่นนั้นเป็นสีไพรค่อยไปยามทานแน่ อจุตาฤาษีเพิ่นเอาเราในหันแน่ ตันดอยบ่อนสิพาน อย่าลืมไปแวะทานพอได้ดอกผักแยงนะ พอพระหมู่แจบแจ้งก็เลยย่างไปในดงแน่ เข้าไปพงไพรหนาป่าดงเด่นดาว คิดถึงสาวนางลา อมิตาน้อยอ่อนเด้นอ ป่านนี้นอนอยู่บ้านกินน้ำอายแนบบ่นอนะ หรือว่าไปพบพ่อสู่ไม้ไซงาม บ่สงสารตามพราหมณ์ผู้เดียวเดินดาว บ่เข้าตาเฒ่าหัวใจกะไหวหวั่นแน่ คิดถึงแม่ดวงจันทร์มันแสนเศร้าเหงาอุรา โอ้อมิตดาเจ้าลืมพี่แล้วหรือยังแน่ คิดไปหลังมาหน้า พราหมณาก็คือโศกขึ้นไปโคกค่อยๆ ใจน้อยห่วงหลังแน่ เดินไปบ่ได้ยังพักผ่อนเศร้าหยุดโยมเอ้ย จนเหงื่อไหลคายหมดเดชเท่าเสส่วนลมแน่ ได้ยินลมพัดตองใบตองก้องสนั่น จักกะจันน้ำห้องเดือนอ้าย ไฟฤดูนะ ได้ยินเสียงนกอีจูฮ้องอยู่ในดง ว่าแม่นเสียงนกลักได้เลียนมานำเอื้อนนะ ตาพราหมณ์เพิ่นมองสิ่งดิ่งดูจะลืมยาง ว่าแม่นแม่คิงบาง ว่าแม่นนางนาดน้อยเมียอ้ายดอกแอวอ่อนนะ สวยๆ มาแดดแฮงฮ้อน แฮงก็อ่อนกลางเล้า นกกะว่าว่อนเสียงอ่อนใจหิวลา เห็นภูเขาตะหนาตาพามกลัวจนย่านสั่น อัศจรรย์เด้น้อ หาผู้มาปากเว้านำพามเฒ่าก็บ่มี